ఆంధ్రప్రదేశ్ మాజీ ముఖ్యమంత్రి చంద్రబాబు కరకట్ట నివాసం లోపలకు వరద నీరు చేరింది. 2 రోజుల క్రితం వరద నీరు నివాసంలోకి వచ్చే అవకాశం ఉండడంతో అధికారులు అప్రమత్తమయ్యారు. ముందస్తు చర్యలుగా రక్షణ ఏర్పాట్లు తీసుకున్నారు. అయితే చంద్రబాబు నివాసానికి ఎటువంటి ఇబ్బంది లేదని అధికారులు చెప్పిన 48 గంటల్లోనే తిరిగి వరద నీరు పోటెత్తింది. దీంతో చంద్రబాబు నివాసంలోని వాక్వే పూర్తిగా మునిగిపోయింది. అదే సమయంలో రివర్ వ్యూ భవనంలో సగానికి పైగా నీరు చేరింది. దీంతో సిబ్బంది అక్కడ స్టోన్ క్రషర్ డస్ట్ ఇసుకతో అడ్డుకట్ట వేసే ప్రయత్నం చేస్తున్నారు. ప్రకాశం బ్యారేజీకి వరద నీరు పోటెత్తుతోంది. దీంతో అన్ని గేట్లు ఎత్తివేసిన అధికారులు ముంపు ప్రాంతాల ప్రజలను అప్రమత్తం చేశారు. ప్రకాశం బ్యారేజీ నుండి నీరు విడుదల చేయడంతో విజయవాడ నగరంతో పాటుగా రాజధాని ప్రాంతంలోని కరకట్ట దిగువ నది భూగర్భంలో నది వేగంగా ప్రవహిస్తోంది. దీంతో కరకట్ట వద్ద మాజీ ముఖ్యమంత్రి చంద్రబాబు ఉంటున్న నివాసంలోకి భారీగా వరద నీరు చేరుతోంది. ప్రస్తుతం చంద్రబాబు ఆయన కుటుంబంతో సహా హైదరాబాద్లోనే ఉన్నారు. కరకట్టపై ఉన్న నివాసంలో పనివారు మాత్రం వరద నీరు లోపలకు రాకుండా అడ్డుకునే ప్రయత్నం చేస్తున్నారు. మాజీ ముఖ్యమంత్రి చంద్రబాబు ఈ రోజు అమరావతి రావాల్సి ఉన్నా వాయిదా వేసుకున్నట్లు సమాచారం. చేతికి గాయం కారణంగా 2 రోజులుగా ఆయన హైదరాబాద్లోనే విశ్రాంతి తీసుకుంటున్నారు. కాగా ఈ రోజు అమరావతికి రావాల్సి ఉంది. తాను ఉండే నివాసం వద్ద వరద పరిస్థితిని తెలుసుకొని ఆయన తన రాక వాయిదా వేసుకున్నారని వైసీపీ నేతలు చెప్తున్నారు. అనేక విషయాల మీద స్పందిస్తున్న మాజీ ముఖ్యమంత్రి చంద్రబాబు, మాజీ మంత్రి లోకేష్ మాత్రం వరద వ్యవహారం పైన స్పందించలేదు. ఇప్పటికే మంగళగిరి ఎమ్మెల్యే ఆర్కే చంద్రబాబు ఇంటిని పరిశీలించారు. కరకట్టపై వరద నీరు ఉధృతిపై ఎప్పటికప్పుడు అధికారులతో మాట్లాడి పరిస్థితిని సమీక్షిస్తున్నారు.